불이 타는 듯한 생생한 불꽃. 하지만 연기 화재는 전혀 없습니다. 바로 전기 벽난로. 거실, 카페, 사무실 어디든 잘 어울리고 LED 불꽃 효과로 실제 벽난로 같은 분위기를 연출합니다. 전기로 작동하기 때문에 안전하고 청소도 필요 없죠. 난방 기능은 기본. 불꽃 효과만 켜서 인테리어로도 활용 가능. 고급스러운 분위기와 따뜻한 감성을 동시에 전기 벽난로 하나면 당신의 공간이 호텔 라운지로 바뀝니다.